తల్లి తన ప్రేమను పిల్లలందరిపై ఒకేలా చూపిస్తే తల్లికి మించిన ప్రేమ సృష్టిలో లేదంట. అదే ఒకరిపై ఎక్కువ ఒకరిపై తక్కువ చూపిస్తే సవతి తల్లి ప్రేమ చూపిస్తుంది అంటాం. అటువంటి సిచ్యువేషన్ ఎదురైనప్పుడు పిల్లల్లో ఎటువంటి భావోద్వేగాలు బయటపడతాయో ఈ వీడియోలో స్పష్టంగా కనిపిస్తుంది. ఈ వీడియోలో ఒక మహిళ తను ప్రేమగా పెంచుకుంటున్న పక్షులలో ఒక పక్షిని మేత వేసే క్రమంలో సరదాగా దాన్ని దూరంగా పొమ్మంటూ కసురుతోంది. అంతే, ఆ పక్షి తట్టుకోలేకపోయింది. ఆ మహిళతో వాగ్వాదానికి దిగింది. చూడటానికి ఫన్నీగా ఉన్న ఈ వీడియో సోషల్ మీడియాలో నవ్వులు కురిపిస్తోంది. ঝাল গাদা পড়বে তার ঠিক আছে তুই বোতল তো বড়